টিপু ভাই। কিতা ভাই? গদাগু দুয়ারর কোনাত রাখ। আইসাই কেউ বাকি কইলে এক বাড়ি মারি মাথা ফাটাইলে। অইবো, অইবো, মাজন সাব, অউ ঠিক আছে। ইবার দেখমু বাকির কথা কেগে কয় আইয়া। বাকি খাওয়াই খাওয়াই 3 মাসর বেতনও আমার আটকাইল। কইরাম ও বেটা বন্ধু, যে পেটো লাগছে, অউ হোটল খানো যেস্তা খাওয়াইলা রে বা। ও বন্ধু, আমার টাই তো একটা টেকা নাই, তুই চিন্তা করিস না। ইখান তো আমরার গাঁওর দোকান, খাইয়া কইমুনে, পরে দিমুনে, কইয়া আইমু। ও ঠিক আছে বন্ধু, চল চল, খাইলিমু গিয়া। হোটেলো হামাইয়া তুই বেশ মাতিস না, বুঝছত নি? ও বন্ধু, তুই সামনে বেরেঞ্চিত গিয়া ব, আমি ও সাইডে বই যার। আচ্ছা আচ্ছা, ওবা, আমরারে দুই প্লেট খিচুড়ি ধরো বা, একটু বাড়াইয়া দিও। একটু সকাল দিলা রে বা, আমরারে একটু উড়া তারা। দিরাম দিরাম ভাই, বউক্কা আপনারা। ই কিতা বা, ইগু কিতা? আত ধুইতাম না চামচ দি খাইতাম? জিকাইলাই। ওবা, মাজন ভাই আছাই? আইরাম, আইরাম। ভাই, কিতা লাগি ডাকরা, কিতা অইছে? কইরাম গদাইগু ইনো কিতা লাগি বা? ইগু রাখছি মাজনর অর্ডার, যে বাকির কথা কইবো এক বাড়ি মারি মাথা ফাটাইলিতাম। ওই বেটা, তুই খাইয়া, আমি বারে আছি, আমার পেট ভরি গেছে। কিতা বা ভাই, খিচুড়ি খাইতা না নি? না না, এখন খাইরাম না, পরে আইয়া খাইমুনে। পরে আর আওয়া লাগ। ও বুঝছি, তুমি তাইন বাকি খাওয়াত আইছলা, গদা দেখি এখন দৌড় মারি যাইরাগি। ওই বেটা, উবা বে, ওই, ওই, উবা বে, উবা বে। ওই বেটা, ই কিতা করলে তুই? তুই দেখি আমার হোটেলো ফালাই আইলে, মনো কিচ্ছু আনিস না, তোরে পরে খাওয়াইমুনে। তুই বেটা আগে যেলা চলাও রইছস, বাকি খাবার কথা কইয়া লইয়া গেলে, যদি অখন বেটা বাঁশ দি মারিত তো। হর বেটা হর, তোর লগে আমার আর চলার দরকার নাই, আমি একলা একলা চলতে পারমু, যা অন থাকি যা। কুনানো হেও মাইর খাইবো, লগে আমারেও মাইর খাওয়াইবো। খালি খাওয়াইলেউ বন্ধু অই যায় না নি? তোর লগেও আমি থাকতাম নায় আর। ইবায় যাওয়ার দরকার নাই, ওবায় যাইগি।